นึ่งมันแล้ว สิอาบน้ำบาดนี้ มื้ออื่นสิได้เตรียมเอามัน 5 นาทีใส่บาตร ให้คุณพี่สาว คุณพี่สาวเพิ่นเคยเอามันใส่บาตรได้ยามนี้ ไปขุดมันก็คึดฮอด บ่อยากเหลียวเบิ่งฮอดเฮือนพุ้นละ เศร้า เศร้าใจ แนวนี้เนาะ ว่าคนเฮานี่ตายไปแล้ว มิดจีหลี เฮือนกะบ่มีคนอยู่กะบ่แปน หญ้าเต็มไปหมด ก็ยังแต่เฮือนหั่นแหละ แถวนั้นก็มีญาติห่างๆ กัน ข้างฮั้วน่ะก็สอง สาม สี่ 2 ปี 2 ปีผ่านมา 3 ปีผ่านมา ตุยไปหมดละ ญาติพี่น้องอายุ 70 80 ก็ได้ คิดเบิ่งแล้วก็ความตายนี่ก็เศร้า มาคิดใส่เจ้าของได้บาดนี้ จักสิตุยมื้อใด 71 แหละ คิดเบิ่งแล้วโลด หาแนวกินแซ่บๆ ไปละ พอแนวใดมักปาก บ่อยากได้อยากมีหยังแล้ว 70 กว่าแล้วพี่น้องจ๋า หว่าง 40 50 นี่เป็นตาบืนอยู่เด้อ บืนไป เลี้ยงชีพไป เฮา 70 กว่าแล้วก็ไม้ใกล้ฝั่งแล้ว จักสิ น้ำสิเซาะพังมื้อใดแหละ สมมุติว่าต้นไม้ก็อยู่ริมฝั่ง จักสิตะลุยมื้อใด เว้ามาแล้วก็เศร้าเนาะ เรื่องตายนี่เนาะ ไปเห็นมีแต่เฮือนอยู่ซื่อๆ หลังบักใหญ่บักเต ตุยแล้วก็บ่ได้เอาไปนำ คิดแล้วมันก็เศร้า